ตี้ข้าพเจ้าเคารพนับถืออย่างยิ่ง ขอความเจริญพร ความสุขสวัสดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย โยมป้อออก โยมแม่ออก ตี้อยู่ต่างบ้านต่างจอง ตี้ได้เปิดเครื่องฮับฟัง สถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ วิทยุเพื่อการศึกษาและพระพุทธศาสนาและวัฒนธรรมแห่งนี้ ซึ่งในค่ำคืนนี้ รายก๋านสาระธรรมกำเมือง สัปปะเรื่องล้านนา โดยต๋นตั๋วแห่งอาตมาภาพ พระปลัดธันวา สิริรัตนเมธี เลขานุการเจ้าคณะตำบลหายยา วัดธาตุคำ ประตู๋เจียงใหม่ อำเภอเมือง จังหวัดเจียงใหม่ จะได้เจิญจวนศรัทธาญาติโยมตี้ฮับชมตางเฟซบุ๊กก็ดี ฮับฟังตางสถานีวิทยุ 104.50 เมกะเฮิรตซ์ก็ดี อยู่ต่างบ้านต่างจอง ซึ่งวันนี้อาตมาภาพพระปลัดธันวา สิริรัตนเมธี เบอร์โทรศัพท์ 065-856-8556 065-856-8556 เน่อ โยมป้อโยมแม่ เดี๋ยวท้ายรายก๋านสามารถจะโทรมาอู้มาจ๋าได้ วันนั้นบ่ตันฮับ เวลาหมดไปก่อน เพราะบ่เกยฮับโทรศัพท์หน้ารายก๋านเตื้อ ก็ยังแปลกใจ๋ว่าใผโทรมา ก็ขออนุโมทนาตวยศรัทธาญาติโยม เดี๋ยวเฮาจะได้มาสวดมนต์ภาวนาก่อนตี้จะเข้าหลับเข้านอน เมื่อสวดเสร็จปุ๊บ อาตมาภาพจะเปิดโอกาส จะได้อู้จ๋าธรรมะบรรณาการหื้อแก่ศรัทธาญาติโยมตี้อยู่ต่างบ้านต่างจองฟัง และจะเปิดโอกาสหื้อศรัทธาญาติโยมได้โทรเข้ามาถาม เข้ามาสนทนาธรรมได้ ซึ่งวันนี้อาตมาภาพก็จะน้อมนำเอาบทสวดบ่าเก่าล้านนา จื้อว่าบทพระเจ้าเรียบโลก บทพระเจ้าเรียบโลก เป๋นบทสวดก่อนเก่าของวัดธาตุคำ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งวัดธาตุคำแห่งนี้มีอายุได้ 658 ปี๋แล้ว เป๋นวัดตี้อยู่มาเมินมานานกู้เมืองเจียงใหม่ จะได้เอานำบทสวดนี้มาสวดมาเตสน์หื้อศรัทธาญาติโยมได้ฟังก่อนเข้าหลับเข้านอน ดั่งกำบ่าเก่าเปิ้นได้กล่าวไว้ว่า เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าพระเณรเล่าสวดเตสน์ธรรม เป๋นเสียงแห่งมังคละมงคล เป๋นเสียงแห่งมงคลอันประเสริฐยิ่ง เพื่อศรัทธาเข้าหลับเข้านอน บางคนบ่ได้ไหว้พระไหว้วา แต่เฮาก็เปิดวิทยุฟังตุ๊เจ้าเปิ้นสวด เฮาก็เกียมน้ำโยมน้ำหยาด วันนั้นโยมแม่เปิ้นก็โทรมา โอ้ แม่อยู่บ้านแม่เตรียมน้ำหยาดขนักเน่อ จะหยาดน้ำตวย ก็ขออนุโมทนาตวย ซึ่งค่ำคืนนี้ก็เช่นเดียวกั๋น อาตมาภาพจะได้ปาศรัทธาญาติโยมไหว้พระไหว้เจ้า เมื่อไหว้พระไหว้เจ้าแล้วปุ๊บ เฮาจะได้ปากั๋นสวดมนต์ ซึ่งวันนี้ก็เป๋นวันดี เป๋นวันดีวันมงคลเช่นเดียวกั๋น วันนี้เป๋นวันศุกร์ตี้ 12 มิถุนายน พุทธศักราช 2563 ปี๋กฎใจ๊ จุลศักราชได้ 1382 แรม 7 ค่ำ เดือน 9 เหนือ ศรัทธาญาติโยมต้านสาธุชนตังหลาย บัดนี้เปิ้นบอกว่านุ่งผ้าใหม่ดี ดำหัวดี ตัดผมดี ตัดเล็บดี วันนี้เป๋นจะตัดเล็บ จะตัดผม จะใส่ผ้าใหม่ชุดใหม่ วันนี้เป๋นวันดี ตี้ผ่านมา ต๋อนนี้ก็ดึกมาแล้วเนาะ ก่อนอื่นอาตมาภาพก็จะได้ปาศรัทธาญาติโยมต้านสาธุชนตังหลายไหว้พระรัตนตรัย พุทธปิมปาเจ้า สารูปเจ้า ใผมีสารูปเป๋นต๋นเป๋นองค์อยู่บ้านก็ปากั๋นพนมมือ ซึ่งศรัทธาก็อยู่คนตี้คนตาง บางคนก็อยู่คนเดียวสองคนพ่องเนาะ เฮาก็จะได้ไหว้แบบบ่าเก่าล้านนา เพื่อไหว้เป๋นต๋นเป๋นองค์ของใผของมันเนาะ อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สกกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ ศรัทธาญาติโยมต้านสาธุชนตังหลาย คนใดอยู่ต่างบ้านต่างจอง คนใดได้เตรียมต๋นเตรียมตั๋ว เตรียมข้าวตอกดอกไม้ก็ดี เตรียมข้าวตอกดอกไม้ก็ดีเนาะ ศรัทธาญาติโยมตังหลาย เฮาก็ปากั๋นถวายเครื่องสักการะปู๋จาดอกไม้ธูปเตียนก่อน ถ้าศรัทธาคนใดเตรียมเนาะ โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ สวากขาโต เยนะ ภะคะวะตา ธัมโม สุปะฏิปันโน ยัสสะ ภะคะวะโต สาวกสังโฆ ตัง มะยัง ภะคะวันตัง สัทธัมมัง สะสังฆัง อิเมหิ สะกาเรหิ ยะถาระหัง อาโรปิเตหิ อะภิปูชะยามะ สาธุโน ภันเต ภะคะวา สุจิระปาลินิพพุโตปิ ปัจฉิมาชนะตานุกัมปะมานะสา อิเม สะกาเร ทุกขะตะปันนา การะภูเต ปะฏิคคัณหันตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ อันว่าพระพุทธเจ้าต๋นใด ต๋นเป๋นอรหันตา ตรัสรู้ชอบแล้วโดยต๋นก็ดี ธรรมอันพระพุทธเจ้าต๋นนั้นได้กล่าวโดยดีแล้วก็ดี สังฆัสสะ สาวกะแห่งพระพุทธเจ้าต๋นใด ได้ปฏิบัติดีแล้ว ผู้ข้าตังหลายขอไหว้โดยครบยำ ซึ่งพระพุทธเจ้าต๋นนั้น ตังพระธรรม ตังพระสงฆ์ กับด้วยเครื่องสักการะบรรณาการฝูงนี้ อันผู้ข้าตังหลายได้ยกขึ้นตั้งไว้เหนือต๋ามสมควรแล้ว ขอพระพุทธเจ้าต๋นนั้น ต๋นเข้าสู่นิพพานแล้ว จุ่งฮับเอาเครื่องสักการะบรรณาการของฝูงคนญาติฝูงนั้น ของผู้ข้าตังหลาย โดยใจ๋หฤทัยเอ็นดูคุณา ชุมนุมแก่คนปายหลังก็ดี เพื่อหื้อเป๋นประโยชนา และความสุขความเจริญแก่ผู้ข้าตังหลาย เสี้ยงจิรกาลนานนั้น อันนึ่งด้วยกุศลผลบุญ อันนี้ขอหื้อผู้ข้าตังหลายได้แจ้งแก่พระนิพพานเจ้า ในกาละอันมาข้างหน้านี้แด่เต๊อะ ศรัทธาญาติโยม อาตมาภาพได้ปาไหว้สักการะปู๋จาข้าวตอกดอกไม้ถวายพระพุทธเจ้าแล้วเน่อ ต่อไปเฮาจะได้ปากั๋นสวดบทพระเจ้าเลียบโลก เป๋นบทบ่าเก่าแบบโบราณ เป๋นบทบ่าเก่าแบบโบราณ เป๋นบทตี้เกิดมังคละ คนใดก็ดีหมั่นสวดหมั่นไหว้หมั่นสาทุกวันทุกคืน ความสุข ความเจริญ ความรุ่งเรือง กำว่าบ่มีจะบ่บังเกิดกับต๋นกับตั๋ว กำว่ามีจะเกิดมีมา มีเงิน มีทอง มีข้าว มีของ มีสมบัติ จะบ่กั้น บ่อยาก บ่อยาก บ่กั้นเน่อ ปากั๋นตั้งอกตั้งใจ๋ไหว้บทพระเจ้าเรียบโลกตวยกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ โอกาสะ ข้าแต่มหาชินะธาตุเจ้าตังมวล จุแห่งจุตี้มีคุณอนันตามากนานา มหันตาอันยิ่งยวด วรรณะสูตรใสสว่าง เป๋นดั่งคำแดง จะเป๋นแข้งได้ปอหา ผู้ข้าขาบไหว้ปู๋จา มัชฌิมาตันตุลา เต้าเม็ดข้าวสารหักเกิ่ง วรรณะเติงดั่งแก้วประภา เบ่งจะกาหักย่อยได้เต้าเสมอกั๋น มีเต้าพันเม็ดผักกาด วรรณะสะอาดรังสีหกนารีผู้ข้า ข้าพนมก้อยยอยกขึ้นนบน้อมไหว้ ข้าปู๋จาอาภิกะธาตุยังบ่ย่อย ยังคอยตั้งอยู่เป๋นปกติ อันตี้อุ่นหิ่งสร้างดูขะเบื้องแห่งศีรษะ ตะเวกอักขาดูกดำมีดยังบ่ลีดอยู่สันดี จะตุโลตันตาเขียวฟาง มีปอสี่ผู้ข้าไหว้ตี้สัตตาสุรสะแห่งนารี น้ำหนักพระจินนาธาตุมีบ่น้อย มี12,800หลาย บ่น้อยวรวงศ์สังขยาว่าได้12 เตื้อ พระสังเกตไว้หื้อโพธิสัตตามาเถิง ในตี้กาลบัดนี้ไส้ ผู้ข้าขาบไหว้ปู๋จาตั้งปันนามามิธาตุโย อะหังวันตามิสิระสา สา และพญามีนา โอกาสะ ข้าแต่พันตาไหลลันตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน และพระแก้วเจ้าตังห้าโกฏาก มีองค์พระสัมมาสัมพุทธเจ้าต๋นตะลงกุณอนันตาอัมปริมาณาตี้สุดบ่ได้ ต๋นเป๋นครูแก่โลกตังสาม ต๋นทาลานสัพพัญญูตัญญา เหนือแต้นแก้วแตบเก๊าไม้ สะลีมหาโพธิ์ต๋นผาเสริฐ ต๋นล้ำเลิศกว่าไม้ในโลกโลกา ตังปุทธปิมปา และพระธาตุและสารูปเจ้าองค์ใหญ่องค์น้อยตังมวล อันถาปนาตังไว้ ในวัดวาและอาราม ฐานะตราวิเศษตี้นี้เป๋นเก๊า คือว่าตั้งอยู่ในโรงอุโบสถและมหาวิหาร ในสัณฐานจุแห่งจุตี้ คือว่าในเวียง และนอกเวียง บ้านนอกขอก นิคมป่าไม้จอมดอย และโขงจุมปูทวีปแล ตาวติงสาตัง ผาตันตาธาตุเขียวแก้ว ยังเมืองลังกา และทะหมวดเก๊า เกษายังเมืองเม็ง อันคนเสงว่าสะหลีโสภาตาก้งหงสา ผาลังลุง และพระบาทธรรมตับเต้า อันเป๋นพุทธคุณตังพระธาตุเจ้า ตังเมืองลำปูนลำปางเสด็จ และความมอล่องอ่อนแหลมลี้ จอมแจ้งแจ้งจ่อแฮ คิงแก่ขวยปูปูตับ ผะกาผะปิม อันตันจะลานต้องแต้มเป๋นสารูปไว้ เป๋นตี้ไหว้และปู๋จาจุวันวัน ตังพระจันทร์พระสิงห์พระแก้วพระธาตุเจ้าตี้จอมตอง ผาเกิดดอยเกิ่งสวนดอกเก่าตือ พระละไหว้หื้อโผดหมู่สัตตาตังพระนอน ปู่คาป่าเกตถีและพระนอนหนองเพิงก๋างใจ๋เมืองหมวงเนืองพระธาตุขุนกูล จอมมนจอมหดผุดลอด จอมผ่อจอมจันทร์ จอมจ้อจอมแว่แสวุน ศพแหวนอินแควนแสนไห อาโคใจ๋ดอยเต่าหมอนเปี้ยเจ้าจอมแตง ป่าแดงนันตาอุปาดอยคำธาตุคำดอยสุเตพสังเกปโดยอันสุรีผู้ข้า ขาบวันตีซึ่งเกศาพระมุนีสี่เส้นตี้จอมยองศพฟางจอมลอย ดอยน้อยแก่งจั่งไฮซอย และพระธาตุเจ้าดอยตุง ถ้ำปุ่มถ้ำป๋ากู่แก้ว ผาเหงาผาสูงเจียงแสนสิบต่ำล่วงภูเขาม่อนดอนเต้ากู่เต้า พระเจ้าตาเขียว พระเจ้าตองตี้ พระเจ้าแข้งโคม พระเจ้านั่งโกน พระเจ้าผลแสนหา พระเจ้าอัฏฐารส พระบทแสนตอง ล้านตอง ล้านตือศิลา พันต๋นพับหุนไขว่เสียง พระเจ้าต๋นหลวงเมืองตงเอียงเมืองพะเยา พระเจ้านั่งดิน พระเจ้าตันใจ๋ ผู้ข้านบน้อมไหว้ พระบาทสี่ลอย พระบาทยั่งหวีด พระบาทขวางเป้า พระบาทเกี่ยวเข่า พระบาทดอนก๋าง พระธาตุจ๋างเคิ่ง พระธาตุจอมหมอน นางนอนเมืองตื่นสุนันตา แม่ห่อผ้าดอยแตนผ้า พระธาตุผู้สร้าง พระนอนหมอนจ๊าง ปิ๊งเมืองเวียงลอ พระธาตุปู่ปอ จอมปิ๊งละกอน และพระนอนขอนม่วง พระบาทตี๋นนก และดอยห้างบาท พระธาตุดอยไก่เขีย แพร่พระบาทตากผ้า ผู้ข้านบวันตี้ซึ่งเจดีย์อันมีในเมืองนาคและเมืองอินทร์ เมืองพรหมล่วงโกม ตั๋วจมปูตวีปมี 84,000 หลัง ผู้ข้าตังหลาย ขอปู๋จาเบาะหื้อเสร็จสะลอตังไมสะลีมหาโพธิ์เจ้าจุ๊ต๋นจุ๊องค์ อันถาปนาตั้งไว้ในสันฐานตี้นี้เป๋นเก๊า และในเวียงนอกเวียงบ้านนอกขอกนิคมป่าไม้จอมดอย อันเป๋นเจื้อจาตะวงศาแห่งพระพุทธเจ้าตราบต่อเต้า เถิงตาวติงสาและแต้นแก้วบังลังกาตังผ้าสัตตา มหาสถานเจ็ดแห่งต๋ามปิมแป้งแห่งธรรมดาตังพระนวโลกุตตรธรรมเจ้า เก๊าสิ่งมีพระปริยัติยิ่งเป๋นปรมันตา มีเตปิตกะธรรมเจ้า เป๋นเก๊าเป๋นประธาน และพระอริยสาวกะเจ้าตังแปดพระองค์ มีพระมหาอัญญาโกณฑัญญะเถระเจ้าต๋นเป๋นอัคคสาวกะ และอสีติสาวกะ เอตถะคาถานันตระวิเศษ มีพระมหากัจจายนะเถระเจ้า เป๋นเก๊าเป๋นประธาน และครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ในขณะบัดนั้นนี้ สุริโย อันว่าสุริยะอาทิตย์ อัฏฐังคมิเต ก็ตกต่ำไปแล้ว บัดนี้กาละอันสมควร สักการะปู๋จาก็มารอดมาเถิงบัดนี้ ศรัทธาผู้ข้าตังหลายก็จึงได้ตกแต่งน้อมมายัง มัทธุบุปผาธูปเผิ้งเปลวไฟอันรุ่งเรืองไล มาเจาะต๋ามสักการะปู๋จา ยอยกถวายตานแก่องค์พระสัมมาสัมพุทธเจ้าเป๋นเก๊าเป๋นประธาน และพระบาทพระธาตุเจ้า ตังมวลจุ๊แห่งจุ๊ตี้ ขอจุ่งมีธรรมะเมตตาคุณา ฮับเอายังสัพพะเยื่องเครื่องปู๋จา ตังหลายมวลฝูงนี้แล้ว จุ่งหื้อเป๋นปัจจัยก้ำจูอุดหนุน ยังผู้ข้าตังหลายไปจุไปจอดไปรอดเถิงอมตะมหานิรพาน แม่นกำมักกำปรารถนา มีโดยละประก๋านสันใด ก็จุ่งหื้อปันอุดมสมฤทธีไปจุเยื่องจุประก๋านนั้น นั้นจุ่งจักมีปัจจุบันนะภาวะอันนี้ จุ่งหื้อผู้ข้าตังหลายได้ป๊นจากกังวลอันตรายตังหลายตังภายในและภายนอกตังมวล แล้วจุ่งหื้อได้อยู่ดีมีสลีติคาสวัสดีอายุมั่นยืนยาว ไปเสี้ยงจิรกาลนั้น นั้นจุ่งจักมี อิตังโน อัคคิทูปะบุพพาราชา จุติงตะนัง อัคคิทูปะกันโท จุติงตะนัง เอ เอกา อัคคิปะหุบุพพังจิโน ทัตตั๋ว อสีติกัมปะโท มหาปัญโญ ทาเลโต ปิตะกะตะยัง นิพพานัง ปะระมัง สุขัง สาธุ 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 บริมวลเสร็จเรียบร้อย ศรัทธาญาติโยมต้านสาธุชนตังหลาย สำหรับบทสวดพระเจ้าเรียบโลกเน่อ เดี๋ยวเมินๆ ไปอาตมาภาพจะมีกิจกรรม จะมีกิจกรรมหื้อศรัทธาญาติโยมต้านสาธุชนตังหลาย ตี้ฮับชมฮับฟังอยู่ตี้บ้านเนาะ อาตมาจะสวดตลอดทุกครั้งทุกครั้งก่อนจะดำเนินรายการ ถ้าใผฟังและสวดต๋ามอาตมาได้ อาตมาจะมีรางวัลแจกหื้อ คือจะมีปฏิทินของวัดธาตุคำ ตึงแบบรูปเล่ม แบบรูปเล่ม แล้วก็แบบห้อย แบบแขวน ส่งไปหื้อเลย ถ้าเถิงเวลาเนาะ ถ้าเถิงเวลาเดือนจี๋ปี๋ใหม่ ของปี๋ใหม่ ปี๋ 63 64 65 ไปติ๊กๆ จะมีใผสวดได้ จ๋ำได้ อาตมาจะจกเอาคนนั้น จับเอาคนนั้นตี้สวดได้แล้วมาสวดหื้อฟังเนี่ย ได้รางวัลแล้วจะส่งไปหื้อเถิงบ้านเถิงจองเลย ตึงแบบห้อยแบบเล่ม เปื้อศรัทธาจะได้หามื้อยามวันดีเน่อ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก่อนตี้เฮาจะได้เปิดโอกาสหื้อศรัทธาตางบ้าน ได้โทรมาสนทนาธรรม ได้โทรมาอู้มาจ๋า ตุ๊ปี้อยู่ตี้ไหนตังใด พระอาจ๋ารย์เป๋นคนตี้ไหนตังใด อยู่ว่า อยู่บ้านตี้ไหน วัดตี้ไหน ไปตังใดพ่อง เปื้อจะได้ปะ ได้เจอ ได้ปบกับศรัทธาญาติโยมต้านสาธุชนตังหลายเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ทุกวัน ทุกวัน เฮาตื่นขึ้นมา ชีวิตของคนเฮาเนี่ย จะปบจะปะหลายสิ่งหลายอย่างหลายประก๋านนะ จะปบจะปะหลายสิ่งหลายอย่างหลายประก๋าน ตื่นขึ้นมาปบปะปบ พอเถิงเย็นมาค่ำมาก็ต้องเซาะว่าหากิ๋น แล้วก็ปากั๋นเข้าหลับเข้านอน ดังนั้นชีวิตของคนเฮาต้านตังหลาย ก็จะผ่านหลายสิ่งหลายประก๋าน ก็จะผ่านหลายสิ่งหลายประก๋าน ค่ำคืนนี้ก็เลยจะมาอู้มาจ๋าเรื่องตี้เฮาผ่านหลายสิ่งหลายประก๋านในชีวิต กระเจ๊าก็อู้ไปแล้ว อู้ในรายก๋านตี้เปิ้นมาขอหื้อออกเนาะ แต่บ่าคืนนี้ก็ขออู้ตวย เพราะว่าศรัทธาญาติโยมตี้ติดต๋ามรายก๋านสถานีวิทยุ 104.50 เมกะเฮิรตซ์เนี่ย เปิ้นอาจจะบ่เกยได้ฟัง บ่เกยได้ยิน เปิ้นว่าชีวิตของคนเฮานี่ผ่านหลายสิ่งหลายประก๋านจาใด อยากฮู้ว่าผ่านหลายสิ่งหลายประก๋านเนี่ย หื้อผ่อจีวิต หื้อผ่อชะโลกของคน ว่าแต่ละชะโลกของคนเนี่ยผ่านอะหยังพ่อง ดังนั้นคนบ่าเก่าคนล้านนา เปิ้นจึงมีชะโลกชีวิตว่าชีวิตคนเฮาเนี่ยเกิดมาจักผ่านอะหยังพ่องในชีวิตนี้ ดังชะโลกเปิ้นได้กล่าวไว้ว่า 10 ปี๋อาบน้ำบ่ฮู้จักหนาว 20 ปี๋เป๋นบ่าวเป๋นสาวบ่ฮู้จักก้าย 30 ปี๋บ่ฮู้จักนายสงสาร 40 ปี๋เยียะก๋านเยียะงาน ทำก๋านทำงานเหมือนกับฟ้าผ่า 50 ปี๋สาวน้อยด่า สาวน้อยด่า บ่ฮู้จักเจ็บอกเจ็บใจ๋ ปลงละอีหว่า ป่อยละ วางละ จะวางได้แต๊วะ 60 ปี๋ไอเหมือนฟานโขก อะคอกอะแขกนี่เน่อ แต่เมื่อนี่ไอได้ก่ะ บ่าเดี่ยวนี่ไอบ่ได้เน่อ อยู่ใก้กั๋น วงแตกตึ้งๆ ว่ะ หันรายก๋านนะ บ่ากองมีคนนึ่งไอโค คน 10 คนหายแซ็บหายสวย กั๋วกั๋นว่ะ กั๋วโควิด เฮาก็ต้องระมัดระวังเนาะ สถานก๋ารณ์บ้านเมืองปัจจุบันเนี่ย มันบ่เที่ยงแต๊แน่นอน นี่แหละเปิ้นบอกว่า 60 ปี๋ไอเหมือนฟานโขก อะคอกอะแขก 70 ปี๋ บ่าโหกเต็มตั๋ว บ่าโหกเต็มตั๋ว หรือว่าโรครุมเร้าเต็มตั๋ว บึดเป๋นโรคนั้น บึดเป๋นโรคนี้ เบาหวาน ความดัน โรคหัวใจ๋ โรคตับ โรคไต สะปะโรค บ่าเดี่ยวแหมโรคโควิดเข้ามาแหม โธ่ คนชรา คนชราหรือว่าผู้สูงวัย หรือเรียก หรือฮ้องภาษาย่อๆ ว่า สว เรียกอย่างอื่น เรียกอะไรก็เรียกได้ แต่อย่าเรียกว่าชรา คือเรียก สว แตนว่ะเนาะ แต่หมู่ตี้เป๋น สว นี่เป๋นผู้ทรงคุณวุฒิเนาะ อาตมานี่นับถือหมู่ตี้เป๋น สว สว หรือว่าผู้สูงวัย หรือว่าก็คือคนเฒ่าคนแก่ ป้อออกแม่ออกของเฮาเนี่ย ตึงวันผ่อเต๊อะ วันพระวันศีลนี่นะ คนตี้จะกำขันดอก กำสลุงใส่ข้าวตอกดอกไม้ หื้อเปิ้นได้จื้นใจ๋ ฮู้ว่าเฮาฮู้กุณ ส่วนมากคนเฒ่าคนแก่ตึงนั้น ศรัทธาญาติโยมตังหลาย โอ้ กำขันข้าวตอกดอกไม้ หันเปิ้นกำขันสลุงก็ดี กำขันพานก็ดี กำขันข้าวตอกดอกไม้ก็ดี ม่วนอกม่วนใจ๋ มันม่วนจาใด ขันเงิน อันนี้มันใจ๋เน่อ ขันเงิน อันนั้นเป๋นความชอบส่วนตั๋ว ขันเงิน ขันข้าวตอกดอกไม้ เปิ้นกำมาไหว้พระไหว้เจ้า เปิ้นกำมา เปิ้นฮักษาฮีตฮอยบ่าเก่า เข้าวัดเข้าวา อันนี้แหละก็คือเป๋นมงคล หมู่คนเฒ่าคนแก่ สว นี่แหละ ตี้ก้ำจูศาสนา ปาหื้อลูกหื้อหลานตวยเข้ามา ตวยฮ่อมเข้ามา อันนี้เปิ้นฮ้องว่า ปามาแต๊ๆ ก็คือผู้ตี้มีคุณแก่พระพุทธศาสนาในยุคนี้ ในบ่าเดี่ยวนี้ ก็คือคนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยของเฮา อันนี้ก็คือ พอ 70 ปี๋เนาะ โรครุมเร้าเต๋มตั๋ว อาตมาได้ว่าบึดโรคนั้นโรคนี้ หื้อระวังกั๋นตวย พอ 80 ปี๋ ไข้หัวเหมือนเปิ้นไห้ ไข้หัวเหมือนเปิ้นไห้ โอ้ ไข้หัวเหมือนเปิ้นไห้ ผ่อเต๊อะศรัทธาญาติโยมตังหลาย คนอายุ 80 ป๋าย 80 กว่าปี๋ เฮาจะผ่อเปิ้น เออ เปิ้นจะไข้หัวกะ เปิ้นจะไห้กะ เฮาผ่อบ่ออกเน่อ เพราะว่าร่างกายสังขารตังหลายเป๋นสิ่งตี้ไม่เที่ยงแท้แน่นอนแห่งชีวิต เป๋นสิ่งตี้ไม่เที่ยงแท้แน่นอนแห่งชีวิต โอ้ โยมแม่โทรมากะ โทรมาเน่อ โทรมาใหม่เน่อ ตะกี้ปิดเสียงโทรศัพท์ว่ะ เออ ปิดเสียงโทรศัพท์ โทรมาใหม่เน่อ โยมแม่ ตะกี้ปิดเสียงโทรศัพท์ โทรมาใหม่ได้ โยมแม่เจ็ดยอดนะ คนฟังวิทยุเนาะ ครับ อนุโมทนาเจริญพรเน่อ อยู่ตังบ้านตังจอง ตะกี้ปิดเสียงโทรศัพท์ หลับต๋าอู้พ่อง ลืมต๋าอู้พ่อง สุมาลาโต้ษตวยเน่อ โทรมาอู้มาจ๋าได้แม่ ได้เปิดโอกาสหื้อโยมแม่ 5 นาทีเนาะ 5 นาทีก่อนจะปิดรายก๋าน จะได้อู้ได้จ๋า ก่อนจะได้อู้ได้จ๋า โทรมาแหมรอบเน่อ อย่างน้อยๆ ก็เป๋นขวัญก๋ำลังใจ๋ มาแล้ว เจริญพรครับ ฮัลโหล ฮัลโหล โยมแม่ เจ้า ชัดก่อ นมัสการค่ะ ครับ เจริญพรครับผม ครับ แม่ชอบเหรอเนี่ย สวดที่ว่ามันวัดมันจะทุกวัดเลย แม่น เนาะ แม่น แม่น ถ้ามี หนังสือนี่จะได้เอาไว้ท่องคนเดียว โอ้ ได้ ได้ มันน่าจะแจกหื้อไปเน่อ เนาะ อันดีกว่าจ้ะ ครับ ดีกว่าเนาะ เออ แล้ววัดธาตุคำนี่แม่ยังเกยหันเหมือนกั๋นนะ โอ้ วัดธาตุคำนี่อยู่ประตู๋เจียงใหม่โยมแม่ เจ้า ประตู๋เจียงใหม่ วัดตี้เปิ้นแป๋งปฏิทินล้านนานั่นเน่อ วันดีวันเสียวันอะหยังน่ะ เอาตี้วัดธาตุคำหมดโยมแม่ อ๋อ ครับ เดี๋ยวตุ๊ลูกจะเก็บไว้หื้อเน่อ ปี๋ 64 เจ้า ขอบคุณ ขอบคุณมากๆ เลย ครับ ชัดเจ๋วเนาะแม่เนาะ ก่อนถ้ายังปี๋ใหม่ยังท่านว่าเกี้ย ครับ มันจะสวดบ่ตันน่ะสิ ครับ ครับ ได้แต่นะโมอย่างเดียว เดี๋ยวครั้งหน้าเนาะ เดี๋ยวครั้งหน้าเฮาจะสวดแบบจ๋าๆ เนาะ แม่สวดตั้งนะโม ท่านตั้งนะโม แม่ก็นะโมตวย ครับ ครับ เอาน้ำหยาดน้ำหยดมาเตรียมไว้น่ะ เอาไอ้สายสิญจน์ปันวิทยุแล้วก็ปันขวดน้ำนี่ สาธุ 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 เดี๋ยว เจ้า เดี๋ยวจบหื้อปอน เดี๋ยวจบแสดงธรรมแล้ว หื้อธรรมะแล้วจะหื้อปอนเนาะ เป๋นภาษากำเมืองเนาะแม่เนาะ เจ้า โยมแม่จะได้หยาดน้ำเนาะ เจ้า ครับผมครับ เจริญปอนครับ เจ้า ขอบคุณเจ้านะท่านเอ้ย ครับผมครับ ฟังตั้งแต่กะกี้ทางตุ๊เจ้า เอ้ย ฝางตวยเนี่ยแม่ฟังเกี้ย ครับ ครับ สาธุ สาธุแม่ครับ เจ้าฝางแล้วก็มาต่อของท่านน่ะ ครับผมครับ ครับผมครับ บางคนเปิ้นให้บัดรับไปแล้ว แม่นครับ แม่น แม่น เพราะว่าอาตมามาใหม่เนาะ เป๋นลูกหม้อใหม่ ฟังตั้งแต่ครั้งแรกตี้ท่านมาเตสน์แล้ว ครับ ครับ ยังงงอยู่เลยว่า เอ๊ะ อันนี้บ่เกยได้ยินเสียงเลย อ๋อ ครับ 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 ไม่ฮู้ละ ถ้าวันศุกร์ วันศุกร์นี่ 4 ทุ่มนี่ต้องเตรียมไว้เลย ครับ 4 ทุ่มเถิง 5 ทุ่มเนาะ จวนกั๋นหลายๆ เน่อ เจ้า เถิง 5 ทุ่ม เจ้า ครับ เจริญปอน ขอบคุณเจ้าค่ะเน่อ ครับ เจริญปอนโยมแม่ครับ เจ้า เจริญปอนครับ เจ้า ศรัทธาญาติโยมต้านสาธุชนตังหลาย ใผจะโทรมาก็โทรมาได้เน่อ 065 856 8556 065 856 8556 อันนี้เบอร์โทรศัพท์เน่อ บ่ใจ้ใบ้หวยใบ้เลขเน่อ บางคน โอ้ เลขมางามต้าน อันนี้ กับมันเป๋นก๋านใส่จุกใส่ลาภใส่ฮวงจุ้ยไปตวย ก็เป๋นก๋านเสริมไปเนาะ ต๋ามความเจื้อของเฮา เอามาต่อต่อ คน 80 เนาะ เปิ้นบอกว่า ใค่หัวเหมือนเปิ้นไห้ ศรัทธาญาติโยมตังหลาย คน 80 เฮาผ่อบ่ออกว่า โอ้ เปิ้นจะหัวเราะก้า เปิ้นจะใค่หัวก้า จาใดเฮาผ่อบ่ออก 80 เนี่ย ใค่หัวหรือว่าหัวเราะเหมือนกับคนร้องไห้ เฮาผ่อบ่ออกหรอก ดังนั้นจึงมีกำกล่าวไว้ว่า อันคนอายุประมาณนี้แล้ว เปิ้นบอกว่า อันตี้ดำๆ มันก็ขาว ดำๆ มันก็ขาว ยาวๆ มันก็สั้น เต่งตึงตึง เต่งเต่งตึงตึง มันก็หย่อนก็ยาน อันว่ามันๆ คงๆ มันก็หลุดล่อนหายไป อันตี้ว่าดำๆ มันก็ขาว ก็คือเส้นผม ศรัทธาญาติโยมตังหลาย พอเถิงวัยอันสมควร 80 กว่าปี๋ 90 กว่าปี๋ ผมตี้เกยดำดก ก็ก้อยๆ จางหายไป ก็ก้อยๆ ขาวไป ขาวไป อันตี้ยาวๆ ก็สั้นลงไป สั้นลงไป อันนี้คือสายต๋า ต้องเซาะหาแว่น เซาะหาแว่น หาสายต๋ามาใส่ ก็คือสายต๋า อันตี้ยาวๆ ก็สั้น ก็คือสายต๋า อันตี้ชัดๆ เจียวๆ ก็ตึง ก็ตึง ก็บึงไปบ่ได้ยิน ก็คือหู อันตี้เต่งเต่งตึงตึง ก็หย่อนก็ยานไป ก็คือเนื้อหนังมังสาของเฮา เฮาสั่งมันบ่ได้ ขาวเน่อ เต่งเน่อ ตึงเน่อ นอกจากมีสตางค์เน่อ เอาไปฉีดยาว่ะ ฉีดทำศัลยกรรม ฉีดสเตียรอยด์ แต่ว่าบ่มั่นคงถาวร แหมเมินกะปิ๊กมาหย่อนมายานบ่ได้ เสี้ยงตังค์อย่างเดียว สู้เอาตังค์ไปทำบุญ เอาตังค์ไปทำบุญเข้าวัดเข้าวา หาศาสนาพระพุทธเจ้าดีกว่า อันตี้มั่นๆ คงๆ มันก็หลุดก็ล่อน อันนั้นก็คือฟัน ก็หลุดล่อนหายไป นี่แหละศรัทธาญาติโยม ต้านสาธุชนตังหลาย ทุกสิ่งทุกอย่างมันบ่ใจ้ของเฮา เฮายืมเปิ้นมาหมด ทุกสิ่งทุกอย่างมันบ่ใจ้ของเฮาเนาะ เฮายืมเปิ้นมาหมด นี่แหละศรัทธาญาติโยม ดังนั้น เมื่อเถิงวัยอันควร เฮาก็ต้องป่อยไปต๋ามวัยอันควร พออายุเถิง 90 ปี๋ 90 ปี๋ เก้าป๋าย เก้าแนะร้อย 90 ปี๋ ใค่ก็ต๋าย บ่ใค่ก็ต๋าย อะหยังก็ต๋าม ศรัทธาญาติโยม มันบ่ใจ้ของเฮา มันบ่ใจ้ของเฮา เฮาเนี่ยไปยืมเปิ้นมาเหียหมดเหียเสี้ยง ไปยืมเปิ้นมาเหียหมดเหียเสี้ยง ดังนั้นสิ่งตี้เฮายืมเปิ้นมาเนี่ย เถิงกาละเวลาเนี่ย ศรัทธาญาติโยมต้านสาธุชนตังหลาย เฮาก็ต้องคืนเปิ้นไป คืนเปิ้นไป เพราะว่าพระพุทธเจ้าเปิ้นตึงกล่าวโล เปิ้นตึงกล่าวว่า คนเฮาเนี่ยอยู่กับก๋อง อยู่กับก๋องเน่อ นึ่ง อยู่กับก๋องดิน เกิดมาบนก๋องดิน ทำมาหากิ๋นด้วยก๋องงาน ทำบุญสุนทานด้วยก๋องเงิน เดินไปสู่ก๋องฟอน นอนเหนือก๋องไฟ สุดท้ายเหลือแต่ก๋องเถ้ากระดูกเนี่ย ศรัทธาญาติโยมต้านสาธุชนตังหลาย อยู่กับก๋อง อยู่กับก๋อง เกิดมาบนก๋องดิน ใผพ่องในโลกนี้บ่เกิดมาบนก๋องดิน ทุกคนจะเกิดตี้บ้านตี้จอง ตี้สถานีอนามัย ตี้ไหนก็ต๋าม บนโลกอันมนๆ กลมๆ เนี่ย เจื้อว่าเกิดบนก๋องดิน เจื้อว่าเกิดบนก๋องดิน อาตมาภาพก็ไปสอนละอ่อนเนาะ เป๋นครูพระสอนศีลธรรมตวย ลูกๆ เอ๋ย ทุกคนทุกท่าน เราเกิดมาแล้ว เราเกิดมาบนก๋องดินนะ อี้ว่า บางคนก็เอ๊ะในใจ๋ เออ อีฉันเกิดบนโรงพยาบาลเน่อ อีฉันเกิดตี้บ้านเน่อ ผมเกิดตี้บ้านตี้จองเน่อ บ่ได้เกิดบน บ้านก็ตั้งอยู่บนก๋องดิน ศรัทธาญาติโยมต้านสาธุชนตังหลาย จะเกิดตี้โฮงยา จะเกิดตี้โฮงบาล เข็ม เสาหลักของโฮงยาโฮงบาลนั้น ก็ตั้งอยู่บนก๋องดิน ก็ตั้งอยู่บนก๋องดิน ก็ตั้งอยู่บนก๋องดินเช่นเดียวกั๋น บางเตื้อไปสอนละอ่อน ลูกๆ เอ๋ย เฮาเกิดมาบนก๋องดินเน่อ เฮาเกิดมาบนก๋องดิน ละอ่อนยกมือขึ้นว่า พระอาจารย์ครับ สมมุตินะครับ ถ้าผมไม่ได้เกิดบนกองดินล่ะ ถ้าผมไปเกิดบนรถแท็กซี่ล่ะ อี่วะ โอ้ มาลองภูมิพระอาจารย์ หื้อว่า โอ้ ลูกเอ๋ย ตราบใดที่รถของลูกเนี่ย ยังวิ่งอยู่บนยางมะตอย อี่วะ วิ่งอยู่บนถนนหนทางนี้ อันนั้นก็ชื่อว่าเกิดมาบนกองดิน นี่แหละ อู้บ่ตังขาดกำ ศรัทธาตังหลาย หล่อนแม่ญิงยกมือขึ้นว่า พระอาจารย์เจ้าคะ พระอาจารย์เจ้าขา ถ้าหนูเกิดบนเครื่องบินล่ะคะ เอาโล โอ้โห อันนี้ก็ลองภูมิตุ๊เจ้าแหมเมาะ ลองภูมิพระอาจารย์ของมันแหมเมาะ โอ้ ลูกเอ๋ย ถ้าลูกเกิดมาบน ลูกบอกว่าลูกเกิดบนเครื่องบิน แต่ตราบใดที่เครื่องบินของลูกนั้น ไม่ไปจอดที่ดาวเสาร์ ไม่ไปจอดที่ดาวอังคาร แต่มาจอดที่รันเวย์ แต่มาจอดที่รันเวย์ มาจอดที่รันเวย์บนผืนแผ่นดินบนโลกนี้ ก็ชื่อว่าลูกเกิดมาบนกองดิน นี่แหละศรัทธาญาติโยมตังหลาย จะเกิดตี้ไหนก็ต๋าม ก็จื้อว่าเกิดมาบนกองดิน ประก๋านต่อมาก็คือ ทุกคนทุกท่าน กองที่สองก็คือ ต้องรู้จักทำมาหากินด้วยกองงาน เกิดมา ใผเกิดมาบ่มีก๋านบ่มีงานทำพ่อง คนไหนเกิดมาแล้วบ่มีก๋านบ่มีงานทำ พระพุทธเจ้าว่า บุคคลนั้นเกิดมาแล้วไร้ซึ่งความสุข มันไร้ซึ่งความสุข แต่เนิดศรัทธาญาติโยมตังหลาย แถวบ้านเฮานี่บ่ค่อยมี มีตังกรุงเทพฯ เมืองไทย เมืองนอก เมืองนา เมืองอินเดีย เมืองปาราณสี เมืองต่างๆ นานา คนตุ๊กข์คนยาก บ่มีก๋าน บ่มีงานทำ บ่มีก๋องงาน คุ้ยเขี่ยขยะต๋ามท้องถนน คุ้ยเขี่ยขยะต๋ามใต้สะพานลอย จะกิ๋นก็เป๋นตุ๊กข์ จะกิ๋นก็เป๋นตุ๊กข์ จะนอนหลับก็เป๋นตุ๊กข์ รถวิ่งวึงวึงวังวัง วึงวึงวังวัง เป๋นตุ๊กข์ยากลำบาก นี่แหละศรัทธาญาติโยม บางครั้งบางที เปิ้นประกาศ ปี๋นี้ GDP ประเทศนั้นๆ ตกต่ำ หรือว่าประกาศเนาะ ปี๋นี้ GDP ประเทศไทยตกต่ำ กำว่า GDP ก็คือหยัง มวลความสุข มวลความสุขของคนในชาติไม่มี มวลความสุขของคนในชาติตกต่ำ ด้วยเหตุอะหยัง ด้วยเหตุว่าปี๋นั้น ปี๋นี้ หรือปี๋ไหนก็ต๋าม คนตกงาน บ่มีก๋าน บ่มีงานทำ บางคนกึ๊ดฆ่าตั๋วต๋าย กึ๊ดสั้น นี่แหละศรัทธาญาติโยมต้านสาธุชนตังหลาย บุคคลไหนก็ต๋ามเกิดมาแล้วไม่มีก๋าน ไม่มีงานทำ บุคคลนั้นเป๋นบุคคลตี้ทุกข์ยิ่งในโลกนี้ ดังนั้นก๋องตี้สองตี้อยู่กับเฮาศรัทธาญาติโยมตังหลายก็คือก๋องงาน ต่อมาก๋องตี้สาม ตี้เฮาต้องพบเจอในชีวิตของเฮาก็คือก๋องเงิน ฮู้จักทำบุญสุนทานด้วยก๋องเงิน แต่ก๋องเงินนี้ไม่ได้จ๋ำเพาะเจาะจงว่าต้องทำกับพระพุทธศาสนาอย่างเดียว เฮาสามารถจะทำกับศาสนาอื่นได้ หรือว่าทำกับสิ่งต่างๆ ได้ ทำกับ คนตุ๊กข์คนยาก ต๋ามสถานสงเคราะห์ คนชรา ต๋ามสถาน รับเลี้ยงเด็กกำพร้า หรือว่าจ้วยเหลือสัตว์ ตี้อยู่ต๋ามสัตว์เดรัจฉาน แมวจรจัด หมาจรจัด อันนี้ก็จื้อว่าเป๋นก๋านทำบุญสุนทานด้วยก๋องเงิน แต่ถ้าเฮาอยากจะทำเหมือนกับคนบ่าเก่า คนโบราณได้กล่าวไว้ว่า เกิดมาทั้งทีทำดีให้ได้ จะตายทั้งทีฝากดีเอาไว้ ฝากดีเอาไว้ ก็คือ บ่าก๋องเฮาก้าวเท้าเข้าวัดเข้าวา หรือว่าไปศาลาตี้อื่นตี้ไหนเฮาหัน เปิ้นจะติดจื้อคนนั้นคนนี้ ป้อนั้นแม่นี้ นามสกุลนั้นนามสกุลนี้ แม้ว่าเปิ้นบ่มีชีวิตอยู่แล้วก็ต๋าม หรือมีชีวิตอยู่แล้วก็ต๋าม เปิ้นจะได้ฝากจื้อฝากเสียง คุณงามความดีคนนั้นได้หัน คนนั้นฮับเป๋นเจ้าภาพหน้าปอง ฮับเป๋นเจ้าภาพเสานั้นเสานี้ ศาลาผนังก็ว่าไปเนี่ย คือฝากดีเอาไว้ เกิดมาทั้งทีทำดีให้ได้ จะตายทั้งทีฝากดีเอาไว้ นี่แหละศรัทธาญาติโยม ก็คือก๋องตี้สามตี้อยู่กับเฮา ก็คือก๋องเงิน ฮู้จักทำบุญสุนทานด้วยก๋องเงิน เมื่อผ่านกองเงินปุ๊บ เฮาต้องเดินไปสู่กองตี้สี่ ทุกคนทุกท่าน บ่ว่าพระสงฆ์องค์สังฆเจ้า อาตมาภาพตี้นั่งหื้อธรรมะแก่ศรัทธาญาติโยม ก็คือต้องเดินไปสู่กองฟอน กองฟอนก็คือกองหลัวตี้อยู่ปะจ๊ะ อยู่ว่าใครจะไปเถิงก่อนเถิงหลัง ทุกคนต้องไปอย่างแน่นอน พอไปเถิงกองตี้สี่ เฮาต้องพบเจอกับกองตี้ห้า ก็คือต้องนอนเหนือกองไฟ ศรัทธาญาติโยมตังหลาย คนตี้ต๋ายแล้ว คนตี้หมดไร้ซึ่งวิญญาณ ต้องไปนอนซึ่งกองไฟ กองไฟ โอ้ บ่มีอะหยังสักอย่าง คนตี้อยู่กับเฮาคนสุดท้ายก็คือสัปเหร่อ ญาติปี้น้องพากั๋นวางดอกไม้จันทน์ สัปเหร่อจิไฟใส่ดอกไม้จันทน์ ปิดเชิงตะกอนหรือว่ากองฟอน สัปเหร่อก็ปิ๊กบ้านปิ๊กจองของตั๋วเก่า ก็คือกองไฟกองตี้ห้า ธรรมะตี้ลึกมันมีนักกว่านี้ แต่เวลาใก้จะหมดละ บ่ได้หื้อปอน โยมแม่ตังหลายเตี้ย โยมป้อตังหลายเตี้ย เดี๋ยวจะหื้อปอนก่อนนะ ก็คือกองไฟ ส่วนกองตี้หกก็คือ เหลือแต่กองเถ้ากระดูกเนี่ย ศรัทธาญาติโยมตังหลาย นึ่ง เนี่ย เกิดบนกองดิน สอง ทำมาหากินด้วยกองงาน สาม ทำบุญสุนทานด้วยกองเงิน สี่ เดินไปสู่กองฟอน ห้า นอนเหนือกองไฟ หก สุดท้ายก็เหลือแต่กองเถ้ากระดูก วันรุ่งขึ้นเมื่อคนตี้ต๋ายไร้วิญญาณปุ๊บ ญาติปี้น้อง คนฮักคนหวงก็ดี ก็ปากั๋นมาเก็บเอาธาตุ สุดท้ายก็คือธาตุตังสี่ ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ ตี้เป๋นเถ้าถ่านกระดูก บางคนก็เก็บไปไหว้ไปสา เพราะทำคุณงามความดีหื้อลูกหื้อหลาน บางคนก็เก็บไปละไว้ ไปฝังไว้ ไปก่อไว้ต๋ามผนัง ต๋ามก๋ำแปงวัดก๋ำแปงวา บางคนก็นำไปลอยอังคาร เพื่อหื้อกลับสู่ภพภูมิของใผของมัน นี่แหละศรัทธา ชีวิตของเฮา พระพุทธเจ้าบอกว่า อยู่กับก๋อง เกิดกับก๋องเน่อ ก็ขอเจริญปอนกับศรัทธาญาติโยม โยมแม่เจ็ดยอดตี้โทรเข้ามาตะกี้ตวย ตลอดเถิงศรัทธาญาติโยมตังฟอร์มสิงคโปร์ ประเทศสิงคโปร์ตี้ฮับชมฮับฟังตางไลฟ์สดนี้ ตลอดเถิงคุณโยมเจ้าของเฟซ ควายนึ่งน้อย ควายน้อยนึ่ง ควายน้อยนึ่ง ตี้ลำปูนกาดบันทาเน่อ อันนี้ก็ลำเจ้าลำ เป๋นโยมอุปถัมภ์อุปัฏฐากเหมือนกั๋น เวลาผ่านกาดบันทาอันนี้ เปิ้นจะถวายนั้นถวายนี้ ก็ขออนุโมทนาตวย สุดท้ายนี้ขอเจริญปอนในหลายๆ คนหลายๆ ท่านตี้เข้ามาฮับชมฮับฟัง ตังคุณยายพิมพาพรตวย หลายๆ ท่าน สุดท้ายนี้อาตมาภาพก็ขออนุโมทนากับเจ้าภาพตี้ได้ถวายน้ำปานะเนาะ เพราะช่วงโควิดน้ำก็เขียม ช่วงโควิดนี่น้ำก็เขียม ขออนุโมทนา ขออนุโมทนากับนางสาวกนิกา สุตายะ ตลอดเถิงคุณโยมวณิชนันท์ ภูมิพันธ์ และก็คุณโยมภาวินี ปันธิยะ ได้ถวายน้ำดื่ม น้ำดื่มแก่อาตมาภาพและร่ม ใจ๊ในก๋างในนานฝนนี้ ก็ขออนุโมทนาตวย และก็ขออนุโมทนากับร้านชีสเค้กสูตรพี่หมี เชียงใหม่เนาะ อยู่ตรงหน้าตางเข้าแถวๆ วัดดับไฟ วัดดับไฟเน่อ ศรัทธาญาติโยม ก็ขออนุโมทนาตวยตี้ได้ถวายน้ำปานะ ได้ถวายหลายสิ่งหลายอย่างแก่อาตมาภาพ เพื่อใจ๊ในก๋านดื่ม ในก๋านดำรงชีพ ดำรงสังขาร เพื่อจะได้มาหื้อธรรมบรรณาการแก่ศรัทธาญาติโยม สุดท้ายนี้ก็ขอหื้อโยมป้อโยมแม่ตี้อยู่ต่างบ้านต่างจองตี้ฮับชมฮับฟัง เตรียมน้ำกรวดและหยาดน้ำเน่อ เพราะว่าวันนี้ก็ได้สวดบทพระเจ้าเรียบโลกแล้ว สุดท้ายนี่เฮาจะปากั๋นฮับปอนและหยาดน้ำอุทิศบุญกุศลไปหาเตวบุตรเตวดาอาฮักป้อเกิดแม่เกิดเป๋นอันดับต่อไปเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ สัมปะติสามิ บัดนี้หมายมีปัทมะเจ้ามูลศรัทธาต้านสาธุชนตังหลาย ตี้อยู่ต่างบ้านต่างจองก็ดี ฮับชมฮับฟังสถานีวิทยุ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ก็ดี FM 104.50 เมกะเฮิรตซ์ วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมแห่งนี้ก็ดี ก็ขอหื้อมูลศรัทธาต้านสาธุชนตังหลาย จุ่งได้อยู่ดีมีสุข มีความสุขความเจริญ มีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา ปราศจากยังสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัยต่างๆ นานา ตลอดเถิงอุทิศบุญกุศลไปหาญาติโกโหติกา เจ้ากรรมนายเวร เจ้าตี้เจ้าตาง ป้อเกิดแม่เกิด ตลอดเถิงเตวบุตรเตวดา อันปกปักฮักษายังต๋นยังตั๋วก็ดี เตวบุตรเตวดา อันปกปักฮักษายังวงศ์ตระกูลก็ดี เตวบุตรเตวดา อันปกปักฮักษายังตี้อยู่ตี้อาศัยตี้ทำงานก็ดี ก็ขอหื้อมาปัตตาอนุโมทนา ฮับเอายังผละนาบุญกุศลของกิ๋นของตาน หื้อได้กิ๋นได้ใจ๊ได้บริโภค ได้ป๊นจากตี้ยาก ได้พรากจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพเบื้องหน้า นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี และขอหื้อบุญกุศลตังหลายตังปวงเป๋นผลสะท้อนย้อนฮอย มาปกปักฮักษาหื้อศรัทธาญาติโยมได้อยู่ดีมีสุข มีความสุขความเจริญ มียังโชคปี๋ โชคเดือน โชควัน โชคยาม กึ๊ดหวังสิ่งนึ่งประก๋านใด ปันสำเร็จตันอกตันใจ๋จุเยี่ยงจุประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ดังคาถาบาลีพระพุทธเจ้าเทศนาว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นิพพานัง ปะระมัง สุขัง ศรัทธาญาติโยมต้านสาธุชนตังหลายตี้อยู่ต่างบ้านต่างจองเนาะ ใผก็ต๋าม บ่สามารถตี้จะกรวดน้ำต๋ามเป๋นภาษาบาลีได้ ก็ปากั๋นกรวดน้ำเป๋นภาษาบ่าเก่าก็ได้เนาะ เป๋นภาษาบ่าเก่า เป๋นภาษาล้านนา หลายๆ สิ่งหลายๆ อย่าง ได้ต๋ามตี้เฮาได้ทำมา ต๋ามตี้เฮาได้ฮู้มาเนาะ ค่ำคืนนี้ก็ขอหื้อทุกคนทุกท่าน โยมป้อโยมแม่ ตลอดเถิงโยมกู้ต๋น โยมอุปัฏฐากทุกคนทุกท่าน จงมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไป ทุกคนทุกท่าน ขอเจริญพร